소식을 전해드립니다. 동안비법이요. 사람은 중력작용으로 나이가 들수록 얼굴이 처지고 길어지게 됩니다. 잠잘 때 이 습관을 들이면 처지는 것을 예방 효과가 있으니 끝까지 들어주세요. 코골이가 심한 남편, 그와 만만치 않은 나의 코골이 덕분에 저희 부부는 어쩔 수 없이 각방을 쓰게 되었습니다. 평소에 바보처럼 입을 해 벌리고 사는 버릇이 있는다. 잘 땐 꼭 입을 벌리고 자면서 코를 고는 나. 숨쉬는 게 답답해서 비염으로 코 수술을 했던 나. 살이 찌니까 더욱 코골이도 심해지고 숨쉬기가 힘들어졌어요. 저요. 정말 고치고 싶었거든요. 그런데 딱 저에게 맞는 구세주가 나타났어요. 그건 바로 코숨닥터. 한국, 미국, 일본에 특허 등록된 코숨닥터는요. 혀를 입천장에 붙이고 위아래 입술을 붙이면 코숨길이 확보되어 코로 숨을 쉴 수 있게 해줍니다. 자기 전에 간단한 코숨닥터를 붙이고 자면 코골이가 개선되고요. 또한 입을 벌리고 자지 않기 때문에 입 안으로 들어오는 유해물질을 차단하여 입냄새를 덜 나게 하고요. 건조하던 입안과 목이 촉촉해져요. 입안이 건조하면 치주질환에 걸리기 쉬운 거 아셨나요? 우리가 코를 고는 이유는요. 코에서 코 고는 소리를 내는 게 아니라 기도가 떨리는 소리랍니다. 자는 도중에 기도가 좁아지면서 공기에 의해 기도가 떨리면서 소리가 나요. 자, 이제 코로 숨을 쉬어야 하는 이유를 제대로 가르쳐 드릴까요? 호흡기관인 코가 아닌 소화기관인 입으로 숨을 쉬면 폐에 전달되는 공기의 양이 줄어들면서 산소 공급이 제대로 이뤄지지 않아요. 코숨닥터로 코로 숨을 쉬면 산소를 충분히 공급받게 되어 우리의 몸에 쌓인 피로를 자는 동안 회복할 수 있게 도와줍니다. 이것이 바로 코숨닥터의 효과입니다. 코숨닥터는 19년간의 연구와 12년간의 실증으로 완성된 제품인 만큼 안정성이나 효과 면에서 이미 인증이 되어 있어서 믿을 수 있어요. 치과의사 선생님께서 치아 문제를 고민하다가 입을 닫고 숨을 쉬는 것만으로도 입안에 많은 문제를 예방할 수 있다는 생각으로부터 완성하게 되었습니다. 또 장점은 어린아이부터 어른까지 누구나 손쉽게 사용 가능하다는 겁니다. 그럼 직접 제가 사용하는 모습을 보여드릴게요. 위아래 입술을 안으로 말아 넣은 뒤 담읍니다. T자 모양의 테이프의 윗부분을 윗입술 위에 붙여줍니다. 턱과 턱 아래에 가로로 붙여줍니다. 담은 입을 풀어줍니다. 자고 일어났는데 개운하게 잘 잤어요. 제대로 사용한 만큼 제대로 효과를 얻습니다. 최고의 장점은 얼굴의 좌우 대칭에도 효과가 있고 하관이 짧아지므로 동안의 효과도 볼 수 있어요. 저는 코숨닥터를 사용하고부터 코골이가 정말 많이 없어졌고요. 입을 다물기 때문에 자다가도 물을 마시러 가는 일이 없어졌어요. 그리고 제일 좋은 점은 하관이 짧아져 왠지 동안 얼굴로 변하는 것을 느낄 수가 있었어요. 가격도 정말 착하니까 설명란에 링크 타고 가셔서 꼭 보셔요. 무궁화 꽃이 피었습니다. 함께 건강해져야죠. 그럼 다음 시간에 만나요.